일단 가격 차이가 엔진 링소를 아주 많이 써봤죠. 11km. 엔진 자동차랑 전기차 비교하시면 전기차는 들어갈 비용이 별로 없잖아요. 뭐 비슷합니다. 가성비가 아주 뛰어나다고. 11km. 와, 대박 프로모션이네. 밥 먹고 이것만 했으니까 뭐 남들보다는 잘한다고 뭐 자신합니다. 뭐 전기 링소 바꿔서 아주 잘 만들었어요. 세대가 바뀐 것 같아요. 엔진은 많이 저물지 않을까.